পেঁয়াজ দাম বাড়াতে আমরা যারা মধ্য শ্রেণী যারা আছে, এদেরকে তো সমস্যা হইতেছে। যে মনে করেন এই 5 টাকা, 2 টাকা বাইরা প্রতি কেজিতে আমরা নিতেছি, আমরা খুব কষ্ট হইতেছে। আমাদের তো আয় বাড়ে নাই, খালি ব্যয়টা বাইরে যেতেছে। আমার তো মনে হয় কোনো সিন্ডিকেট আছে, আর নাইলে এরকম তো বাড়ার কোনো কথা না। পেঁয়াজের দাম তো গরম লাগে, বাড়াইল তো আগুনের লাখান। ও তো আমরা তো সমস্যা, গরিব মানুষও ঠেকছে। পেঁয়াজ তো ভারতেই বাড়তি, ভারত থেকে পেঁয়াজ না দিলে আমরা কোথায় পাবো? বর্ডার হইলে মনে করেন না 44, 45, ইয়ান হয় না, বেচন লাগে 45, করতে হয় না। ইন্ডিয়ায় মাল না দিলে আমরা কি করি? ওই দেশেই বাড়তি। ইন্ডিয়াতে মনে করেন না মাল তো শর্ট, শর্ট হইলো বন্যা হয়েছিল কয়দিন আগে বৃষ্টির কারণে, ওই দেশেই মাল। আমার দেশের না তো এরকম না, ওই দেশে মনে করেন না ওরা খায়া থাকলে আপনারা দিব, নাহলে দিত না। আমরা তো চাই নিয়ে বেলেকে নিয়ে আরো বেচা লাইতাম। চালাই, সিএনজি চালাই। কিন্তু সারাদিনে রুজি করি এটা দাম দিয়ে কিনা যায় না। খুব কষ্ট করি আমরা চলাফেরা করি। আমরা তো ভাই খুব কষ্টর কারণ চলা, এটা রুজি করিয়া চলা খুব অসম্ভব হয়ে যায়। আমরা উচ্চ লেভেলে যারা জিগাই, তারা খালি কয় যে আন্তর্জাতিকভাবে বেশি, যার কারণে তারা আমরা বেশি, আমরা তারা তুমি বেশি দামে লই, বেশি দামে বিক্রি করে। তা তারা তো প্রত্যেকেরও তো এটা চাহিদা, তোমার খালি দাম বেশি কেন, বেশি কেন, কিতা লেই বাড়লো। গত সপ্তাহে তো মেহেরপুরি পেঁয়াজ তো 25 টাকা, এখন 32 টাকা। এলসি পেঁয়াজ তো 38 টাকা, আর এখন হইছে 48 টাকা, 50 টাকা। সাধারণ মানুষ যারা আছে, নিম্ন আয়ের মানুষ, এরা তো মরি গেছে। এরা তো যে পয়সা উপার্জন করে, এই পয়সা দি তো এগুলা নিয়া খরচ খাওয়ার মতো সম্ভব নয়। তারার অবস্থা খুবই খারাপ, বুঝছেন? তেলর দর বাড়ছে, চিনির দর বাড়ছে, ডাইলর দর বাড়ছে, নিত্য প্রয়োজনীয় জিনিসের দাম সব বাড়ায়, বুঝছেন নি? মানুষ চলতো কিরকম? বর্তমান যে অবস্থা দেশর, বাজারের যে ঊর্ধ্বগতি, এই ঊর্ধ্বগতি সাধারণ মানুষের নাভিশ্বাস হয়ে যায়। মানে মানুষ যে হারে তার বেতন বা দিনমজুর যে শ্রমিক যে বেতন পায় বা যে টাকা রুজি করে, এর চেয়ে তিন গুণ জিনিসপত্রের মূল্য বেশি। এই টাকা তার পরিবার কোনো মতে চালানো সম্ভব নয়। 400 টাকা, 500 টাকা আমরা প্রতিদিন আমাদের আয়, আমাদের বেতন, এর মধ্যে যদি তেল, আমাদের আটা, ময়দা এগুলা কিনতে হলে আমাদের দেখা গেছে আমাদের খুব অসুবিধা হয়, আমাদের চলতে খুব কষ্ট হয়। টাউন বাড়ির মধ্যে ঘর ভাড়া দিয়ে এবং প্রতিদিন তেলের লিটার যদি 200 টাকা হয়, তার মধ্যে চিনি 80 টাকা কেজি, চাউল 40 টাকা কেজি, 50 টাকা কেজি, 500 টাকা আমাদের ফ্যামিলি হয় না। 300 টাকা, 400 টাকা লুজ কাম করি, আপনার এক তেল যদি 2 লিটার তেল নিলে যাইব কি আপনার একদিনের লুজ। আমরা কিলান খাইতাম, কিলান বাঁচতাম? সরকারের কাছে আমরা এটাই আবেদন, তেলের দাম কমাইতো, পেঁয়াজের দাম কমাইতো, চালের দাম কমাইতো। বার্মা পেঁয়াজ 45 টাকা বেচলাম, আমার কিনা 42, 40 হলাম, 45 বেচলাম। আর একটা আছে আপনার মেহেরপুরি পেঁয়াজ, এগুলো একটু খালটির লাখান, এগুলোর দাম আপনার বস্তাত লওয়া পড়ে 30, আর বাঙ্গিয়া বেচলাম 35। আর এলসি পেঁয়াজ ধরুকা 45 টাকা বস্তা, বেশি বাঙ্গিয়া 50, 48। ও হলো তিন জাত পেঁয়াজ আছে বাজারে। আর দেশি পেঁয়াজও আছে, এগুলো ধরুকা 40 টাকা, 42 টাকা লাভ।